އައްޑު އަތޮޅަށް އަދި މީދޫ އަޅުމެން މިކުރާ ދަތުރުގަ އަޅުމެންނަށް ތަފާތު އެކިއެކި ކަންކަމަށް ބަލާލެވިއްޖެ. އެގޮތުން އަޅުމެން ފާހަގަކޮށްލެވޭ ހަމަ އައްޑު އަތޮޅަކީ، ހާއްސަކޮށް އަޅުމެންނަށް ފާހަގަކޮށްލެވޭ މީދޫއަކީ ތާރީހީ ގޮތުން ވަރަށް ތަފާތު ރަށެއްގެ ގޮތުގަ އަޅުމެންނަށް ފާހަގަކުރެވެނީ. އަޅުގަނޑާ އެކީގަ މިހުންނެވީ ތާރީހު ދިރާސާ ކުރުމުގަ އައްޑު އަތޮޅަށް ނިސްބަތްވާ އަދި ހާއްސަކޮށް މިރަށަށް ނިސްބަތްވާ ވަރަށް ފުންނާބު އުސް ބޭފުޅެކޭ ދަންނަވާނެ، އަބްދުﷲ ހާނި. މި އަޅުމެން ތާރީހީ ގޮތުން މީދޫގެ ވާހަކަތައް މި ފާހަގަކުރެވެނީ. މީ ވަރަށް މި ދުރަށް ދަތުރު ކޮށްލެވޭ އިރުގަ ވަރަށް މުއްސަނދި ތާރީހެއް އޮތް ރަށެއް މީދޫއަކީ އަދި އައްޑު އަތޮޅަކީ ވެސް. މީދޫގަ އަޅުމެންނަށް ފާހަގަކުރެވޭ ތާރީހީ ކަންކަމަކީ ކޮބާތޯ؟ މީދޫއަށް ބަލާއިރުގަ އެންމެ ފުރަތަމަ ބަލަމާ ހިނގާ މީދޫގެ މި ނަން. މިހާރު ރާއްޖޭގަ ހުންނާނެ މީދޫ ކިޔާ އެހެން ރަށްރަށް ވެސް. މިހާރު ނޫނު އަތޮޅުގަ ވެސް އެބައޮވޭ މީދޫ. ދެން އައިސް މި އަދި ރާއްޖޭގެ އެހެން ބައެއް އަތޮޅުތަކުގަ ވެސް މީދޫ ކިޔާ ރަށްރަށް އެބަހުރި. އަދި ހަންޏާ މީދޫ ކިޔާ ރަށްރަށް ވެސް ރާއްޖޭގަ އޮވޭ. އެކަމަކު އައްޑު އަތޮޅު މީދޫ، މީދޫގެ ކުރިއަށް އިހު ޒަމާނުގަ އެވޭލާ ޒަމާނުގަ މީހުން ކިޔާ އުޅޭނެ އިސްމީދޫއޭ. އިނގޭތޯ؟ އިސްމީދޫއޭ. އިސްމީދޫއޭ މި ކިޔަނީ ރާއްޖޭގެ ޖަޒީރާތަކުގެ މައްޗަށް އިސްލާމްދީން ގަބޫލު ކުރުމުގަ މީދޫ އިސްވުމުން. އިނގޭތޯ؟ ހުރިހާ ޖަޒީރާތަކުގެ މައްޗަށް، ހުރިހާ ރަށެއްގެ މައްޗަށް، ހުރިހާ އަތޮޅުތަކުގެ މައްޗަށް އިސްލާމްދީން ގަބޫލު ކުރުމުގަ އެންމެ އިސް ރަށަކީ މީދޫ ކަމަށް ވާތީ، އެވޭލާ ޒަމާނުގަ މި ރާއްޖެ މި މީދޫއަށް ކިޔާ މި އުޅެނީ އިސްމީދޫއޭ. އިނގޭތޯ؟ އިސްމީދޫއޭ. އެހެންމަ އިސްމީދޫ މީ މީދޫގެ އަސްލު ނަމަކީ އިސްމީދޫ. މިހާރު އިސް ނުކީ ކަމުގައި ވިޔަސް އަސްލު ނަމަކީ އިސްމީދޫ. ދެން މީދޫ އިސްލާމްވުމުގެ ކުރިން މިތާނގަ ބުޑިޒަމް އޮތް އިރުގަ، އިސްލާމްދީން މިތާނގަ މީހުން ގަބޫލު ކުރުމުގެ ކުރިން ބުޑިޒަމް އޮތް އިރުގަ، އެމީހުންގެ ފައްޅިތަކާ، އެމީހުންގެ މި ބޮޑެތި ކޮއިލުތައް، ބުދު ކޮއިލުތައް ހުރީ ވޭރާނު ކިޔާ ސަރަހައްދުގަ މިރަށު. އެއީ ރަށުގެ އިރުމަތީ ފަރާތުގަ އޮންނަ ސަރަހައްދެއް ވޭރާނޑަކީ. މިހާރުވެސް އެ ސަރަހައްދަށް ކިޔަނީވެސް ހަމަ ވޭރާނޑު. އިނގޭތޯ؟ އަސްލު އެއީ ވޭރު އާނޑު. ވޭރު އާނޑު، ވޭރު ބެހެއްޓިފަ ހުންނަ ސަރަހައްދު އެތަނަށް މި ކިޔަނީ ވޭރާނޑޭ މި ކިޔަނީ. ދެން އެ ސަރަހައްދުގަ އުސްކޮށް ހުރި ތަންތަން ވެސް ހުރި، ފަސްފުނިތަކެއް ވެސް ހުރި. ދެން އެ ސަރަހައްދުން ތާރީޚީ ބައެއް ތަކެތި ފެނިފަ ވެސް އެބަހުރި، އިހު ޒަމާނުގެ ބައެއް ތަކެތި. ގާތްގަނޑަކަށް 1980ގެ އަހަރުތަކުގެ ތެރޭގަ ވެސް އަދި އަނެއްކާ 90ގެ އަހަރުތަކުގެ ކުރީކޮޅުގަ ވެސް އެތަނުން އެބަހުރި ބައެއް ކަހަލަ ގާތައް ފެނިފަ، ބައެއް ކަހަލަ ކުރެހުން އަޅާފަ ހުރި. އޭގެ ތެރެއިން އެއްގާ އަޅުގަނޑުމެން މި، އެއީ އަޅުގަނޑު ރަށު އޮފީހުގަ ވެސް އުޅެނިކޮށް އެ ގާ ފެނުނީ. އަޅުގަނޑުމެން އޭތި އޭރު ގަވާއިދު އޮންނަ ގޮތުން މި ފޮނުވަން ޖެހޭ ސަރުކާރުގެ ކަމާ ބެހޭ ފަރާތަށް ފޮނުވަން ޖެހޭތީ އަޅުގަނޑުމެން އޭތި މާލެ ފޮނުވާލީ. އަޅުގަނޑަށް މައުލޫމާތު ލިބިފައި ގޮތުގަ މިހާރު ދާރުލް އާސާރުގައި އޮތީ އޮވެ. އެވެސް އަޅުގަނޑުމެން ބަލާ ތަހުލީލު ކުރަން އެބަޖެހޭ ކޮން ދުވަސްވަރެއްގެ ކޮން ޒަމާނެއްގެ އެއްޗެއްތޯ، ކިހިނެއް ވެފައި އޮތް އެއްޗެއްތޯ ބަލަން އެބަޖެހޭ. އެމަ މިރަށުގެ ތާރީޚީ ތަންތަނުގަ ހިމެނޭ ވަރަށް މުހިއްމު ތަނެއް މިރަށު ވޭރާނޑަކީ. އިނގޭތޯ؟ ވޭރާނޑު ސަރަހައްދަކީ. ދެން މިރަށުގެ ޚާއްޞަ ސަރަހައްދުތަކުގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް ގުނާލެވިދާނެ މުލިމަތި. މުލިމަތި މި ކިޔާ ސަރަހައްދު. މި މުލިމަތީގަ މި އޮންނަނީ އީދިގަމޫލް. އިނގޭތޯ؟ އީދިގަމޫލް. އީދިގަމޫލޭ ކިޔާ ސަރަހައްދެއް އޮންނާނެ. އެއީ މިތަން އިސްލާމް ވުމަށްފަހަ، އަޅުގަނޑު ކުރިން މިދެންނެވީ އިސްލާމްވުމުގެ ކުރީގެ ވާހަކައެއް. މި އިސްލާމްވުމަށް ފަހުގަ އީދު ނަމާދު ކުރަން ވެގެން މީހުން އުޅޭ ސަރަހައްދާ ތަންކޮޅެއް ދުރު ހިސާބުގަ ތަންތަނެއް ހަދާ. އެ ތަންތަނުގަ އީދު ގަލޭ ކިޔާ ގަލެއްވެސް ހުރޭ. އީދު ގަލޭ ކިޔަނީ އެ އީދު ދުވަހުގަ އިމާމު މީހާ މިންބަރަށް އަރާ ޚުތުބާ ދޭން އެ ހުންނަ ހަދާފަ ހުންނަ ފައްތަރަ ނޫނީ މިންބަރެއް ވައްތަރަ ހަދާފަ ހުންނަ އެ އީދުގަ. މިހާރު ވެއްޖެ ބޮޑު ޖަމާއަތް އެހެންނުތަ؟ އެހެންމަ ބޮޑު ޖަމާއަތަށް އެދަނީ ރަށުން ބޭރަށް. އެ ޒަމާނުގަ ކުރީ ޒަމާނުގަ އެކަން ކުރަން ކޮށް އުޅުނު ގޮތް އެ ގޮތަކީ. އެމަ އިސްލާމްދީން ތައާރަފްވެގެން މިތަނަށް އެމަ އައި ފަހުން ވެސް ރާއްޖޭގަ ވެސް ހަމަ ރަށްރަށުގަ ފުރަތަމަ އެންމެ ކުރީކޮޅުގަ ނަމާދު ކުރަމުން ދިޔައީ ރަށުން ބޭރުގަ. ދުނިޔޭގެ އެހެން ތަންތަނުގަ ވެސް އެކަން ކުރަމުން އައި އުސޫލުން. މިއަތޮޅުގެ އެހެން ރަށްރަށުގަ ވެސް އެކަން ކުރީ އެހެން. އެ އީދުގަލް އެ ނަން ކިޔާ ސަރަހައްދުތައް އެބަހުރި، ހިތަދޫގަ ވެސް އެބަހުރި، މި ފޭދޫގަ ވެސް އެބަހުރި. އިނގޭތޯ؟ ދެން ހަމަ އެގޮތަށް އީދު ގަމޫލް، އެއީ އީދު ގަމޫލުގެ އަސްލަކީ އީދު ގަލު މުލި. އީދު ގަލު މުލި އިނގޭތޯ؟ އެހެންމަ އީދުގަ އެ އީދު ކުރާ ސަރަހައްދު ހުރި ތަން އެއީ، އެ މިންބަރު ބެހެއްޓިފަ ހުރި ތަން. ދެން އެތަން އޮތީ މުއްޔަކަށް ނިކުމެފަ އޮތީ. އޮތީމަ އެ ހިސާބަށް މި ކިޔަނީ އީދު ގަމޫލޭ މި ކިޔަނީ. ދެން އެތާ މުއްޔަކަށްވީ އެތާގެ ކާރީގަ އޮތް ފަޅު ރަށެއް ވެސް އޮތް. އެކަމަކު އެ ރަށް މިހާރު ގިރައިގެން ގޮއްސަ އޮތީ. އެ ރަށުގެ ނިޝާންތައް މިހާރު ވެސް އަޅުގަނޑުމެންނަށް ފެންނާނެ. ބޮޑު މަށަގަނޑު ކިޔާ މަށަގަނޑެއް އޮންނާނެ ހަމަ އެ ދިމާލަށް މިހާރު ވެސް ފެންނަން އޮންނާނެ. އިނގޭތޯ؟ ދެން ޚާއްޞަ ތަންތަނުގެ ތެރޭގަ ދެން އަޅުގަނޑު ފާހަގަކޮށްލާނަން ދެވަނަ ބޮޑު ހަނގުރާމައިގެ ތެރޭގަ އިނގިރޭސިން އައިސް މިތާނގަ ތިބިއިރުގަ އެމީހުން ދެ ބަޑިބުރުޒު މިތާނގަ ބެހެއްޓި. މީދޫ މާލެ ކިޔާ ސަރަހައްދުގަ ދެ ބަޑިބުރުޒު ބެހެއްޓި. އެއީ އިރު މި މީދޫ މާލެކީ އެއީ އައްޑޫ އަތޮޅުގެ އިރު އުތުރު ކަންމަތި. އެހެންމަ އެތާނގަ ދެ ބޮޑު ބަޑި ބެހެއްޓީ އައްޑު އަތޮޅުގެ އުތުރު ފަރާތު، މި އިރު އުތުރު ކަންމަތީގެ އުތުރު ފަރާތުން އައި ކަމުގައި ވިޔަސް، އަދި އިރުމަތީ ފަރާތުން އައި ކަމުގައި ވިޔަސް، ކޮންމެ ފަރާތަކުން އެއްޗެއް އަޔަސް އެޔަށް އަމާޒު ކުރެވޭ ގޮތަށް ބަޑިތައް ބަހައްޓާފަ ހުރޭ. އަދި ބަޑި ޖަހާފަ ގޮސް ފިލަން ވެގެން އެމީހުން ވަންނަ އެތާނގަ ބިންގަރާހެއް ވެސް ހަދާފަ ހުރޭ. އަޅުގަނޑުމެން ކުޑައިރުގަ އެ އެއްޗެހިތައް ހުރީ އެއްގަމުގަ ހުރޭ. އެކަމަކު މިހާރު އެ ހިސާބުގަނޑު ގިރާގެން ދިޔުމުގެ ސަބަބުން މޫދަށް ގޮސް ގޮނޑުދަށަށް ގޮސް މޫދުގަ މިހާރު އެ ތަންތަން ހުރީ. އެކަމަކު އޭގެ ނިޝާންތައް މިހާރު ވެސް ފެންނަން އެބަހުރި. ދެން އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ އެއީ ބޮޑު ހަނގުރާމައިގެ އާސާރުތަކެއްގެ ގޮތުގަ މިތާނގަ ހުރި ތަކެތި ވީމަ، އަދި ކޮންމެސް ބަޔަކު ކޮންމެސް ދުވަހެއްގަ އެއްޗެހި ނަގާ ހިމާޔަތްކޮށް، އެ އާސާރުތައް ރައްކާތެރި ކުރެވޭ ގޮތަކަށް އެކަން ކުރާނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަނީ. އެ ވަރަށް މުހިއްމު ކަމެއް އެކަން އެގޮތަށް ކުރުމަކީ އިނގޭތޯ. ދެން ހަމަ އެއާއެކުގަ މާލެ ސަރަހައްދުގަ ވަރަށް ބޮޑު ދެ ވަޅު ވެސް އެމީހުން ބަހައްޓާފަ ހުރި. އެ ވަޅުތަކުގެ ތެރެއިން މި އެއްވަޅު މިރަށު ޝަރީފީ ޕްރީ ސްކޫލް ގޯތި ތެރޭގަ މިހާރު ބަހައްޓާފަ ހުރި. އަނެއްވަޅު ކޯގަންނުގަ ބަހައްޓާފަ މިހާރު އެހެރީ. އެ އަޅުގަނޑުމެން އެ ކިޔަނީ ބޮޑު ވަޅޭ. އެމަ މީވެސް ހަމަ މީދުގަ ހުރި މި ވަރަށް ޚާއްޞަ ތަންތަން. ދެން އަދި އޭގެ އިތުރަށް ވެސް މީދޫ މެދުޒިޔާރަތް. މީދޫ މެދުޒިޔާރަތަކީ މީދޫގަ ހުރި ވަރަށް ޚާއްޞަ ތަނެއް. އެއީ މި ދެކުނު އިސްލާމް ކުރެއްވި ކަލޭގެފާނު ފަސްދާނު ލެވިފައި އޮތް ތަން. ދެން އަދި ހަމަ މީދޫގަ މި ކޯގަންނު އަޅުގަނޑު ކުރިން ވެސް ދެންނެވިހެން މި ރާއްޖޭގަ އެންމެ ބޮޑު، އެންމެ ގަދީމީ، އެންމެ އާސާރީ ގަބުރުސްތާން، ކޯގަންނު ގަބުރުސްތާނަކީ. އެހެންމަ އެ ގަބުރުސްތާނު ވެސް މިއޮތީ މީދޫގަ. އެހެންމަ އެއީ ވެސް ތާރީޚީ އަހައްމިއްޔަތުކަމެއް ލިބޭ ތަނެއް. އަނެއްކާ ރާއްޖޭގެ އެއް ގަބުރުސްތާނެއްގަ އެންމެ ގިނަ ފަނޑިޔާރުކަން ކުރެއްވި ބޭފުޅުން ފަސްދާނު ލެވިފައިވާ ގަބުރުސްތާނަކަށް ވެސް ވާނެ މީދޫ ކޯގަންނު ގަބުރުސްތާނު. އެންމެ ގިނަ ޙާފިޒުން ފަސްދާނު ލެވިފައިވާ ގަބުރުސްތާނަކަށް ވެސް ވާނެ މީދޫ ކޯގަންނު ގަބުރުސްތާނު. އެހެންމަ އެންމެ ގިނަ ޢިލްމުވެރިން މި ފަސްދާނު ލެވިފައިވާ ގަބުރުސްތާނަކަށް ވާނެ. އެހެންމަ އެ ހައިސިއްޔަތުން ވަރަށް ޚާއްޞަ ތަނެއް މީދޫ ކޯގަންނު ގަބުރުސްތާނަކީ. ދެން އަދި މީގެ އިތުރަށް ވެސް ހަމަ ތާރީޚީ ގޮތުން ފާހަގަކޮށްލެވޭ ބައެއް ކަންތައްތައް ހުންނާނެ. ދެން ހުރިހާ ކަންތައްތައްގެ ވާހަކަ މިފަދަ ޕްރޮގްރާމެއްގައި ދަންނަވާލުމަކީ ތަފްސީލުކޮށް މާ ފަސޭހަ ކަމަކަށް ނުވާނެ އިނގޭތޯ. މީދޫގެ މި މަގުތައް ވަރަށް މި އެހެން އަޅުމެންނަށް ދެވިފަ ރަށްރަށާ ތަފާތު، ވަރަށް ރީތި، ވަރަށް ފުރިހަމަކޮށް ހެދިފަ ހުރި މަގުތައް ގޮތަށް ފާހަގަކުރޭ. ދެން މީދޫގެ މަގުތަކަށް ދީފަ ހުރި ނަންތަކަށް ބަލާލާއިރު ވެސް އަޅުމެންނަށް ފާހަގަކުރޭ ތަފާތު ގޮތަކަށް ތަފާތު ބޭބޭފުޅުންގެ ނަންތައް. ކިހިނެއްތޯ ފާހަގަކުރަނީ؟ އަލަ، މި މީދޫގެ މި މަގުތަކަށް ނަން ދިނުމުގަ އަޅުގަނޑު އެ ދިރާސާކޮށް ބަލާލިއިރުގަ މައިގަނޑު ގޮތުގަ ތިން ކަމެއް އަޅުގަނޑު ފާހަގަ ކުރެވެނީ އިނގޭތޯ. މައިގަނޑު ގޮތުގަ ތިން ކަމެއް ފާހަގަ ކުރެވެނީ. އެއިން އެއްކަމަކީ މަގުތަކަށް ނަން ދިނުމުގަ އެބަހުރި އެ ޓައުނަށް، އެ ހިސާބުގަނޑަށް އިހު މީހުން ކިޔާ އުޅުނު ނަމުން މަގުތަކަށް ނަން ދީފަ އެބަހުރި އިނގޭތޯ. ދެން އަދި ބައެއްފަހަރު އެބަހުރި މި ރަށުގަ ތިބި ބޮޑެތި، ރަށުގަ އުފެދުނު ބޮޑެތި ޢިލްމުވެރިންގެ ނަމުން މަގުތަކަށް ނަން ދީފަ އެބަހުރި. ދެން އަނެއްބައި ފަހަރު މި އަޅުގަނޑުމެންނަށް ފެނޭ މި މަގަށް ނަން ދިނުމުގަ އެ މަގެއްގަ ހުރި ކޮންމެސް ޚާއްޞަ ގެއެއްގެ ނަމުން އެ މަގަށް ނަން ދީފަ ހުރިތަން އަޅުގަނޑުމެންނަށް ފެނޭ. ދެން ހުރިހާ މަގެއްގެ ވާހަކައެއް އަޅުގަނޑަށް ދަންނަވައި ނުލެވޭނެ. ދެން އެކަމަކު ވަރަށް ޚާއްޞަ ބައެއް މަގުތަކުގެ ވާހަކަ ދަންނަވާލާނަން. އަޅުގަނޑުމެން މިހާރު އެ މަގެއްގަ މި ތިބި މަގު އިނގޭތޯ؟ އަޅުގަނޑު މި މަގު. މި މަގަށް މި ކިޔަނީ ބަހާއުއްދީނު މަގެއް އިނގޭތޯ؟ ބަހާއުއްދީނު މަގެއް. މިހާރު މީދޫ ކޮޅުން ފެށިގެން ގޮސް ހުޅުދޫއާ ހަމަ ނިމެންދެން މި މަގަކީ މީ ބަހާއުއްދީނު މަގު. މި ބަހާއުއްދީނަކީ މީ ދޮންމަނިކު، ވަރަށް މޮޅު ޢިލްމުވެރިއެއް، ބޮޑު ވިޔަފާރިވެރިއެއް، ކިޔަވައިގެން ހުންނެވި މީ ބޭފުޅެއް. މި އުފަންވީ މީދުއަށް، މީދޫ ދޮންމަނިކުގެ އުފަންވީ. މި ދިރިއުޅުއްވީ ހުޅުދޫގަ، އާއިލާއެކު ދިރިއުޅުއްވީ ހުޅުދޫގަ. އެހެންމަ މި އާއިލާވެސް އޮތީވެސް ހަމަ ހުޅުދޫގަ، ހުޅުދޫގެ ބޮޑެތި ބޭފުޅުންގެ މި ބައްޕަ ކާފަ މުނިކާފަ ހިސާބުގެ ހަމަ ބޭފުޅެއް އެ ބޭފުޅާކީ. އެހެންމަ ދެރަށަށްވެސް ނިސްބަތްވާ، ހުޅުދޫ މީދޫ ދެރަށަށްވެސް ނިސްބަތްވާ ބޭފުޅަކަށް ބަހާއުއްދީނު ވާތީ، ބަހާއުއްދީނުގެ ނަމުން މި މަގަށް ނަން ދީފަ މިއޮތީ އިނގޭތޯ؟ އެހެންމަ ބަހާއުއްދީނު މަގު މި މަގަށް މި ކިޔަނީ. ދެން މި މީދޫގެ ހުރަސް މަގުގެ ގޮތުގަ މި އޮންނަނީ މި އޮން މަގަށް. އެ މަގަށް މި ކިޔަނީ މަޖުދުއްދީނު މަގެއް. ދެން މަޖުދުއްދީނު މަގަކީ ވެސް އަލްޤާޟީ އިބްރާހިމް މަޖުދުއްދީނު އިނގޭތޯ؟ ފަނޑިޔާރުކަން ކުރެއްވި ބޭފުޅެއް. މީދުއަށް ނިސްބަތްވާ ބޭފުޅެއް. ދެން އަނެއްކާ އެ ބޭފުޅާގެ އައުލާދުގެ ބޭފުޅުންނަކީ ވެސް ހަމަ ފަނޑިޔާރުކަން ކުރެއްވި ބޮޑެތި ބޭފުޅުން. އެހެންމަ އެ ބޭފުޅާގެ ނަމުން އެ މަގަށް ނަން، އެ މީދޫގަ އެންމެ ބޮޑު ދެ މަގު. ދެން މީދޫގަ އޮތް އެންމެ ބޮޑު އެއް މަގަކީ މީދޫ ވަށައިގެން މި އޮތް މަގު އިނގޭތޯ؟ މި މަގަށް މި ކިޔަނީ މުޙައްމަދު ތަކުރުފާނު މަގޭ މި ކިޔަނީ. ދެން މުޙައްމަދު ތަކުރުފާނު މަގޭ މި ކިޔަނީ މި އޭތި ނިސްބަތްކޮށްފައި އޮންނަނީ މި ގަނޑުވަރު މުޙައްމަދު ތައްޚާނު. ގަނޑުވަރު މުޙައްމަދު ތައްޚާނަށް ބައެއް މީހުން ކިޔާ އުޅޭނެ މުޙައްމަދު ތަކުރުފާނޭ ވެސް. އެހެންމަ އެތަނުން އެ މުޙައްމަދު ތައްޚާނަށް މުޙައްމަދު ތަކުރުފާނު ކީ ތަނުން މުޙައްމަދު ތަކުރުފާނު އެ ނަން ނަގައިގެން އެ ކީ މި އެ ބޭފުޅާއަށް ނިސްބަތްވާ ގޮތަށް މި މުޙައްމަދު ތަކުރުފާނުގެ ނަމުން އެ މަގަށް ނަން ދީފަ މި އޮންނަނީ. ދެން މީ ތިން ބޭފުޅުން އެކަންޏެއް ނޫން، އަދިވެސް ބައިވަރު ވަރަށް ގިނަ މިރަށަށް ނިސްބަތްވާ އިހުގެ ބޭބޭފުޅުން އިނގޭތޯ؟ އަދި މިރަށް އިސްލާމް ވުމުގެ، އިސްލާމް ވީއިރުގަ މިރަށުގަ ތިބި މުހިއްމު އާއިލާތަކަށް ނިސްބަތްކޮށްވެސް އެބަހުރި މަގުތަކަށް ނަން ކިޔާފަ. އޭގެތެރެއިން ބައެއް ނަންތައް އަޅުގަނޑު ދަންނަވާލާނަން އިނގޭތޯ. މިހާރު މިސާލަކަށް މަހުމޫދީ ހިނގުން، މުހައްމަދު ތަކުރުފާނު މަގު، މަޖުދުއްދީނު މަގު، ބަހާއުއްދީނު މަގުގެ ވާހަކަ އަޅުގަނޑުމެން ދައްކައިފިން ދޯ. ދެން އެބަ އޮވޭ ފެންނާ މަގު، ދެށިނާ މަގު. އެއީ މިރަށުގެ މި ވެރިކަން ކުރެއްވި ބޭފުޅެއް ފެންނާ މަނިކުފާނު ކިޔާ ބޭފުޅެއް. ދެން އެބޭފުޅާ ނިސްބަތްކޮށް ފެންނާ މަގުގެ މަގުން. ދެން ދެށިނާގެއަކީ ހަމަ އެވެސް މި ރަށުގަ ވެރިކަން ކުރެއްވި ބޭފުޅެއް، އެބޭފުޅުންނަށް ނިސްބަތްކޮށް. ދެން އެބަ އޮވޭ ފަގީހު މޫސާ މަގު. ފަގީހު މޫސާއަކީ ހަމަ މި އެދުރުގެ އެދުރު ތައްޚާނު މި ރަށުގަ އުފެދުނު ވަރަށް ބޮޑު ފިޤުހު ޢިލްމުވެރިއެއް، ވަރަށް މޮޅު ބޭފުޅެއް އިނގޭތޯ. ދެން އެބޭފުޅާއަށް ނިސްބަތްކޮށް އެބަ އޮވޭ މަގަކަށް ނަން ކިޔާފަ. އުނިސާރި މަގު. އުނިސާރި މަގު އެބަ އޮވޭ. އުނިސާރި މަގަކީ ވެސް އެއީ ވެސް ހަމަ މި ރަށުގެ އުޅުނު މީހެއް، އޭނަ ނިސްބަތްކޮށް ކިޔާފަ އޮންނަ އެއްޗެއް. ކަޅު ކަމަނާރު މަގު. ކަޅު ކަމަނާރު އެއީ ވެސް ހަމަ މި ރަށުގެ އާއިލާއެއް އުޅުނު މީހެއް ކަޅު ކަމަނާރަކީ. އޭނަ ނިސްބަތްކޮށް މަގަކަށް އެބަ އޮވޭ ނަން ކިޔާފަ. ދެން ފަނޑިޔާރު މަގު ކިޔާ މަގެއް ވެސް އެބަ އޮވޭ. ޝަމްސުއްދީނު މަގު ކިޔާ މަގެއް ވެސް އެބަ އޮވޭ. ޝަމްސުއްދީނު މަގު މި ކިޔަނީ އަލްޤާޟީ ކަބީރު މުޙައްމަދު ޝަމްސުއްދީނަށް ނިސްބަތްކޮށް، މި ޝަމްސުއްދީނު މަގޭ މި ކިޔަނީ. ޝަމްސުއްދީނު މަގޭ ކިޔާ މަގު އޮންނާނީ ކުރީގެ މި ޝަމްސުއްދީނު ސްކޫލުގެ އިރުމަތިން. ޝަމްސުއްދީނު ސްކޫލުގެ އިރުމަތިން މި އުތުރު ދެކުނަށް އޮތް މަގަށް ކިޔަނީ ޝަމްސުއްދީނު މަގޭ ކިޔަނީ އިނގޭތޯ. ދެން އަދި އޭގެ އިތުރަށް އެބަ ކެއުޅާރާ މަގު. ކެއުޅާރާ އެމީވެސް ހަމަ މިރަށް އިސްލާމްވެގެން އައި ދުވަސްވަރުގެ އިސްލާމް އޮތް އާއިލާއެއްގެ ކަން ނިސްބަތްކޮށް ކިޔާ އެއްޗެއް ކެއުޅާރާ. ކެއުޅާރާ ކިޔުނު މީހާ ހަމަ އޭނަ ނިސްބަތްކޮށް ވެސް އެބަ އޮވޭ މަގެއް. ފަތްކަމަނާ މަގު. ފަތްކަމަނާ މަގެއް އެބަ އޮވޭ. އަލި ތަކުރުފާނު މަގު. ދޮންކަމަނާ މަގު. ދޮހޮވާ ހިނގުން. ދެން މުލިމަތި މަގު. ދެން އެބަ އޮވޭ ދޮންރުއްވަލު މަގު. ހިރުނދު މަގު. ނިކަގަސް މަގު. އަރުބެ މަގު. ކޯގަންނު މަގު. ކޯގަންނުގެ އެ ފަރާތުން އެ މަގަށް ކިޔަނީ ކޯގަންނު މަގު. އެ މި ތަނަށް ނިސްބަތްކޮށް މި ކިޔަނީ. އަޅުގަނޑު ދެންނެވީނުންތޯ ނަންތައް ކިޔާފަ ހުރި ތަންތަނަށް ނިސްބަތްކޮށާ، މީހުންނަށް ނިސްބަތްކޮށާ، އެ ހިސާބުގަނޑުގެ ގެޔަކަށް ނިސްބަތްކޮށާ، މި ތިން އުސޫލުގެ މައްޗަށް ބިނާކޮށޭ މައިގަނޑު ގޮތެއްގަ ނަންތައް ކިޔާފަ ހުރި. ދެން ރައްކަލިޔަ ހިނގުން. ރައްކަލިޔަ ހިނގުން ކިޔާ މަގެއް ވެސް އޮވޭ. އެ ވެސް ހަމަ މި ރަށުގަ އުޅުނު މީހެއް. ކަޅައިހާރު މަގު. ކަޅައިހާރަކީ މި ރަށް އިސްލާމް ކުރެއްވި، އިސްލާމް ވީއިރުގަ މި ރަށުގެ ވެރިޔަކަށް ހުންނެވި މި ބޭފުޅާ. އެ ބޭފުޅާ މި ކިޔަނީ ކަޅައިހާރު. އެމަ ކަޅައިހާރު މަގޭ ކިޔާ މަގެއް ވެސް އެބަ. ޔޫސުފް ނާއިބު މަގު. މި ރަށް އިސްލާމް ކުރެއްވި ކަލޭގެފާނު މަގަށް ނިސްބަތްކޮށް މަގެއް އެބަ އޮވޭ. އުހުނިޔަރު މަގު. އުހުނިޔަރު މަގޭ ކިޔާ މަގެއް ވެސް ހަމަ އެބަ އޮވޭ. އެ ވެސް ހަމަ އެ ދުވަސްވަރު މި ރަށުގަ އުޅުނު އާއިލާއެއް. ދެން ދޮރުބާރާ މަގު. ބަދުރުއްދީނު މަގު، ގާދިރު ކަލޭގެފާނު މަގު. ދެން އެހެން ގޮސް އަޅުގަނޑު މިދެންނެވި، ކުރީގަ މިދެންނެވި ތިން މައިގަނޑު އުސޫލުގެ މައްޗަށް ބިނާކޮށް މަގުތަކަށް ނަންދެވިފަ މިހުރީ. އިނގޭތޯ؟ އެހެންވީމަ އަޅުގަނޑުމެންނަށް އުއްމީދު ކުރޭ ހަމަ ވަރަށް ތަފްސީލްކޮށް ތި ފާހަގަކުރެއްވީ މިރަށުގެ ތާރީހީ ގޮތުން އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ މުހިއްމު ސިފަތަކާ، މުހިއްމު ތަންތަނާ އަދި މަގުތަކަށް ނަންދެވިފަވާ ގޮތް. ދެން އަދި އަޅުގަނޑު އިތުރު އެއްކަމެއް ފާހަގަކޮށްލަން ބޭނުން. އައްޑުއަތޮޅު މީދޫއަކީ އެންމެ އެވޭލާ ޒަމާނުއްސުރެ ވަރަށް ސާފު ތާހިރު ރަށެއް. ސާފު ތާހިރުކަމަށް ލޯބިކުރާ ރައްޔިތެއް ދިރިއުޅެމުން އައި ރަށެއް. އިނގޭތޯ؟ އެންމެ ކުރީއްސުރެން ވެސް މި ހިސާބުގަނޑުގެ އެންމެ ސާފު ތާހިރު އެއް ރަށްކަމުގަ މި ރަށް ހިމެނޭ. އަޅުގަނޑުމެން ކުޑައިރު ވެސް އޭރު އަތޮޅު ކޮމިޓީ އޮންނައިރުގަ ވެސް އަތޮޅުގެ ރަށްރަށުގެ ސާފު ތާހިރުކަން ބެލުމަށް އެބޭފުޅުން ކުރައްވާ ދަތުރުތަކުގަ ވެސް ހަމަ ގިނަ ފަހަރު ވަނަ ލިބިފަ ހުންނާނީ މީދޫއަށް ސާފު ތާހިރުކަމުގެ ގޮތުން. އިނގޭތޯ؟ ދެން އޭރު އާންމު ގޮތެއްގަ ގޯތިތެރެ ސާފު ކުރުމުގެ ކަންތައްތައް ކުރިއަށް ގެންދަނީ. ދެން އެކަމަކު މި ހޭޅިފަ ނުވަތަ މި އެކި އެކި މި ފަންނުތަކުގަ މި ވަރަށް މި ކުނި އުކާލާފަ ހުރޭ. އެކަމަކު އެ މި 980ގެ އަހަރުތަކުގެ ތެރޭގަ މިރަށުގެ ޒުވާން ކުދިބަޔަކު އިސްނަގައިގެން ކުރަން ފެށި މަސައްކަތުގެ ނަތީޖާއެއްގެ ގޮތުން މި ކުނިގޮނޑުތައް ހުރިހާ ތަންތަން މި ޕާކުތަކަށް ބަދަލުކޮށް، މީހުން އެއްވެ އުޅޭ، މީހުން ހިތްހަމަޖައްސާލުމަށްޓަކައި އަންނަ ތަންތަނުގެ ގޮތަށް ބަދަލުކޮށްފަ މިއޮތީ. އެހެންވީމަ ތިބޭފުޅުން މިރަށް މިހެން ބައްލަވާލައްވަން ހިންގަވާއިރުވެސް އެހެން ތަންތަނުން މި ފެންނަ ދަޅުތަކާ، ފުޅިތަކާ، އެކަހަލަ ލައްބަ، ވަރަށް ސާފު. ކުނި އެއްޗެހި ވަރަށް ނުފެންނާނެ އިނގޭތޯ. އަތޮޅުގެ މި ނުވަތަ ރާއްޖޭގެ އެހެން ތަންތަނުން ފެންނަ ގޮތަކަށް ވަރަށް ނުފެންނާނެ. ދެން މިރަށުގަ އޮންނާނެ މި ނަލަފެހި ކިޔާ ޖަމިއްޔާ، އެ ޖަމިއްޔާއަކީ ހަމަ ތިމާވެއްޓަށްޓަކާ މިތަންތަން ސާފުކޮށް ބެލެހެއްޓުމަށްޓަކާ މިތަންތަން ހަދައިގެން ހަމަ އިސްވެ މަސައްކަތް ކުރަމުން އެ ޖަމިއްޔާއަށް ނިސްބަތްވާ ކުދިބައެއް އެންމެ ފުރަތަމަ މި ގޮނޑުތައް ސާފުކުރަން ފެށީ ވެސް. އެހެންމަ ދެން އަދި އޭނަ އެ ޖަމިއްޔާ އެކުރާ މަސައްކަތުގަ ރަށުގެ ރައްޔިތުން ހަމަ ސަތޭކައިން ސަތޭކައެއް ބައިވެރިވެ ރަށް ސާފުކުރުމުގަ ވަރަށް ބޮޑު އެހީތެރިކަމެއް ފޯރުކޮށްދެއްވާ. އެހެންމަ ރަށުގެ ސާފުތާހިރުކަމާ ރަށުގެ ރީތި ނަން ދެމެހެއްޓުމަށްޓަކާ ރައްޔިތުން ކުރާ މަސައްކަތަކީ، އެންމެން އެކުވެގެން ބައިވެގެން ރަށަށް ރީތި ނަން ހޯދައިދިނުމަށްޓަކާ ކުރާ މަސައްކަތަކީ، އެ ހަމަ ފަޚުރުވެރިކަމާއެކު މީދޫގެ ރައްޔިތެއްގެ ހައިސިއްޔަތުން ފާހަގަކޮށްލަންޖެހޭ ކަމެއް ވާހަކަތައް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ހަމަ ވަރަށް ތަފްސީލްކޮށް ތި ފާހަގަކުރެއްވީ. ދެން މީދޫގެ ދަރިއަކަށް ވާތީ ކުޑަކޮށް އެ ޖޯޝު ހުންނާނެތާ އެބަ. ވަރަށް ޖޯޝާ އެކީގަ ތި ފާހަގަކުރެއްވީ މީދޫގެ އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ ސިފަތައް. ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން އަޅުގަނޑާ އެކީގަ ވަގުތުކޮޅެއް ހޭދަކޮށްލި ކަމަށްޓަކާ. އިނގޭތޯ؟ އަދި އަޅުގަނޑު އުއްމީދު ކުރަނީ އަޅުމެންނަށް މީދޫގެ ތާރީހާ ގުޅޭ ގޮތުން އަދި ހަމައެއާ އެކީގަ މި ރަށާ، މި ރަށާ ގުޅުންހުރި މަގުތަކާ ގުޅޭ ގޮތުން ވަރަށް މުހިއްމު މައުލޫމާތެއް ބެލުންތެރިންނަށް ގެނެސްދެވުނު ކަމަށް. ހުރިހާ ބޭފުޅުން ވަރަށް ބާއްޖަވެރި ވަގުތުކޮޅަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް.